ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހާ އަލިފު މިކުރައްވާ ދަތުރުފުޅު ތެރެއިން އެ އަތޮޅު އިހަވަންދޫއަށް ވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ. އެހެންވީމަ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މުއާ މެދުވެރިކޮށް ގެނެސްދެމުން ދާނަން. އިހަވަންދޫއަށް ބަލާއިރު، އިހަވަންދޫގަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ނިންމެވުމަށް ހަމަޖެހިފައިވާއިރު، މިކަންތައްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯދާލުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ އެކޮޅުގަ ހަރަކާތްތެރިވަމުންދާ އަޅުމެންގެ ނިއުސް އެޑިޓަރ އަބްދުﷲ މުއައްޒަށް. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާ އަލިފު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިވަގުތު މި ވަޑައިގަންނަވަނީ ހާ އަލިފު އިހަވަންދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މި އެމަނިކުފާނު މިއަދު ވަޑައިގަންނަވާ ތިންވަނަ ރަށް. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގަންނަވާ ހަތްވަނަ ރަށް. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މި ވަޑައިގެންފައިވާ ރަށްރަށަށް ބަލާއިރުގަ މި ހިމެނެނީ ތަކަންދޫއާ މާރަންދޫގެ އިތުރުން މިވަގުތު އިހަވަންދޫ އަދި މި އިހަވަންދޫއަށްފަހު ދެން ރައީސް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ ހޯރަފުއްޓަށް. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިހަވަންދޫގަ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފައްޓަވާ ދެއްވާނެ. މިގޮތުން އިހަވަންދޫގަ ފިޝަރީޒް ކޮމްޕްލެކްސްއެއް އެޅުމުގެ މަސައްކަތް ފެށުން ކުރިއަށް ދާނެ. މީގެ އިތުރުން ވެސް އިހަވަންދޫގަ ބައެއް ޚިދުމަތްތައް ތައާރަފް ކުރުން ނުވަތަ އިފްތިތާޙު ކުރުން ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން އައިޑީ ކާޑް ޕްރިންޓް ކުރުމުގެ ޚިދުމަތާ ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް އިހަވަންދޫގަ ގާއިމް ކުރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. ހަމައެހެންމެ އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް މިރަށުގަ ގާއިމް ކުރުމަކީ ވެސް މިއަދުގެ މި ރަސްމިއްޔާތުގަ އެއްބަސްވުމުގަ ސޮއިކުރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކަމެއް. އަދި އެހެންކަމުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިހަވަންދޫއަށް ވަރަށް ގިނަ ކަންކަން ހަމަޖެހިގެން ދާނެ. ހަމައެހެންމެ ރައީސްގެ މި ދަތުރުފުޅުން އިހަވަންދޫގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ލިބިގެން މިދަނީ. އަދި އިހަވަންދޫއަކީ މަސްވެރި ރަށަކަށް ވީ ހިނދު މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ޚާއްޞަ ސިޔާސަތުގެ ތެރެއިން އިހަވަންދޫއަށް ކަންތައްތަކެއް ހަމަޖެހިގެން މިދަނީ. އަދި އިހަވަންދޫގަ މިދެންނެވި ގޮތަށް ފިޝަރީޒް ކޮމްޕްލެކްސްއެއް ގާއިމްވެގެން ދާ ދިއުމަކީ އިހަވަންދޫގެ މަސްވެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު އުފަލެއް ފަސޭހައެއް. އަދި މަސްވެރިން ބާނާ މަހަށް ހަމަ އަގު ހޯދުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން މަސްވެރިންނަށް އިތުރު ކުރިއެރުންތައް ލިބި ރަށުގަ ތިބެގެން އެ މަހަށް، ބާނާ މަހަށް ހަމަ އަގު ލިބިގެން ދާނެ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. އަދި މަސްވެރިކަމުގެ ސިނާއަތަށް އެކަނި ބަލާ ކަމުގަ ވަނީ ނަމަވެސް، މަސްވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގެ ތެރެއިން ވަރަށް މުހިއްމު ބައެއް ކަންކަން ވަނީ ތަންފީޒު ކުރަން ފައްޓަވާފަ. އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ފާހަގަކޮށްލާނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދަކީ ބާނާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އެގޮތުގެ މަތިން މިހާރު ވަނީ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިން ބާނާ މަހަށް ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ގޮސްފަ. އަދި މިކަން ދެމެހެއްޓެނިވި ގޮތުގައި ކުރިއަށް ގެންދިއުމަށްޓަކާ ކަނޑައަޅުއްވާފައިވާ ޚާއްޞަ އިންތިޒާމްތަކެއް ވެސް ވަނީ ހަމަޖައްސަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިހަވަންދޫއަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސްގެ މި ދަތުރުފުޅަށް އިހަވަންދޫ މިއޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ ބައިވެރިވުމަށް މިވަނީ ތައްޔާރުވެފަ. އަދި ދެންނެވިދާނެ ހަމަ އިހަވަންދޫއިން ރައީސަކަށް ދަންނަވާ އެންމެ ހޫނު މަރުޙަބާއަށް އިހަވަންދޫ މިއޮތީ ތައްޔާރުވެފައި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އިހަވަންދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އިހަވަންދޫއަށް ފައިބާ ވަޑައިގެން އަދި ރައްޔިތުންނާ ސަލާމް ކުރަން ފައްޓަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ އިހަވަންދޫއިން ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން މިދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ބަނދަރުގެ މި ސަރަހައްދަށް އެއްވެފަ ރައީސުލްޖުމްހޫރިއްޔާ ސަލާމް ކުރުމަށްޓަކާ. އަދި ވަރަށް ގިނަ ވަގުތު އެމަނިކުފާނު ސަލާމް ކުރެއްވުމުގަ ހޭދަ ކުރަން ޖެހިވަޑައިގަންނަވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މިފަދަ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން މިދަނީ. ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ވަރަށް ގިނަ ކަންކަން ހަމަޖެހިގެން ދާތީވެ. އަދި އިހަވަންދޫގެ މި މާހައުލަށް ބަލާއިރު ވަރަށް އުފާވެރި މާހައުލެއް ގޮތުގަ ސިފަވަނީ. ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގަ ބައިވެރިވަމުން ދާއިރުގަ ރައްޔިތުން ތިބީ ރައީސްގެ މި ދަތުރުފުޅަށް ވަރަށް ބޮޑު އިންތިޒާރެއްގަ ކަން ފާހަގަކޮށްލެވޭ. ސަބަބަކީ އިހަވަންދޫގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތަކެއް ފެށިގެން ދާނެ ދަތުރުފުޅަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅު ވެގެން ދާނެތީވެ. ކުރިން ދެންނެވި ގޮތަށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ޚިދުމަތްތައް އިހަވަންދޫގަ ތައާރަފް ވެގެން ދާނެ. އެގޮތުން އައިޑީ ކާޑު ޕްރިންޓް ކުރުމާ ޕާސްޕޯޓްގެ ޚިދުމަތް މިރަށުގަ ގާއިމްވެގެން ދާނެ. އަދި އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް މިރަށުގަ ގާއިމް ކުރުމާ ގުޅޭ އެއްބަސްވުމުގަ ސޮއި ކުރެވިގެން ދާނެ. މިރަށުގަ ފިޝަރީޒް ކޮމްޕްލެކްސް ގާއިމް ކުރުމުގެ މަސައްކަތްވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. އެ ފިޝަރީޒް ކޮމްޕްލެކްސް ގާއިމް ކުރުމުގެ ބިންގާ އެޅުން މިރަށުގަ ކުރިއަށް ގެންދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ވަރަށް، ވަރަށް ބޮޑު އުއްމީދުތަކެއް ލިބިގެންދާ ސަބަބަކީ، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް ހަމަޖެހިގެންދާ ދިޔުން. އަދި ރައީސްގެ މި ދަތުރުފުޅު ސިލްސިލާ ގޮތެއްގަ ރަށްރަށަށް ވަޑައިގެން އެމަނިކުފާނު ދެއްވާ ޔަގީންކަމަކީ، ވެވަޑައިގެންފަ ވައުދުތައް ފުރިހަމަ ކޮށްދެއްވާނެކަން، އެއްވެސް ވައުދަކަށް، ވައުދެއް ދޫކޮށް ނުލާނެ ކަމަށް، ކޮންމެ ވައުދެއްވެސް ހަމަ އެގޮތުގަ ފުރިހަމަ ކުރައްވާނެކަން. އިހަވަންދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ވަޑައިގެން މިފާނު މިހާތަނަށް ދެއްކެވި ވާހަކަފުޅަށް ބަލާއިރު، ދެއްވާ ޔަގީންކަމަކީ ކޮންމެ ރަށެއްގައިވެސް އެރަށެއްގެ ކުރިއެރުމާ ތަރައްގީއަށް އެންމެ މުހިއްމު މަޝްރޫޢުތަކަށް އިސްކަން ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެކަން. އެ ރަށަކަށް އެންމެ ބޭނުންޖެހިފައިވާ މަޝްރޫޢަށް އެންމެ އިސްކަން ދެއްވާ ސަބަބަކީ، ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ އިތުރުން، ސަރުކާރުން އެ ރަށަކަށް ވެވަޑައިގެންފަ ވައުދުތައް ފުރިހަމަ ކުރެއްވުމާއެކު، ރައްޔިތުން ބޭނުންވާ ކަންކަން ވެސް ހަމަޖެހިގެން ދިޔުން. މިގޮތުން ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ ހިމެނޭ ބޯހިޔާވަހިކަމާ، ތައުލީމާ ސިއްހީ ދާއިރާގެ އިތުރުން ރަށްރަށުން ރައްޔިތުން އެވަގުތު އެންމެ ބޭނުންވެފަ މިސާލަކަށް ދަންނަވާ ކަމަކަށް ވަނީ ނަމަ ބަނދަރު ހެދުން ނުވަތަ މަގުތަކުގަ ޒަމާނީ ފެންވަރަށް ތާރުއެޅުން ފަދަ ކަންކަމަށް ވެސް ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. އެކަންކަން ވެސް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލަން. މިގޮތުން ސިއްހީ ދާއިރާޔާ، ތައުލީމީ ދާއިރާޔާ އަދި އެނޫންވެސް ދާއިރާތަކުން ކުރިއެރުންތަކެއް ހޯދުމަށް ވަނީ އަމާޒު ކަނޑައަޅުއްވާފަ. އަދި އަޅުގަނޑު މިހާ ތިބޭފުޅުންނަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖު މިހާ ހިސާބުން މި މެދު ކަނޑާލަނީ އަސުރު ނަމާދުގެ ބަންގިއާ ބަންގި ދުޢާ ގެނެސްދިނުމަށްޓަކާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އިތުރު ތަފްސީލް ގެނެސްދޭނީ އަސުރު ނަމާދުގެ ބަންގިއަށްފަހު.